냉장고 보관하면 절대 안 되는 음식 5가지. 냉장고에 보관하면 안 되는 음식 5가지 알려드립니다. 70대 건강알배와 함께 건강 지켜가요. 첫째, 토마토는 맛, 향, 식감 모두 손상됩니다. 둘째, 감자, 고구마는 전분이 당으로 변해 맛이 떨어집니다. 셋째, 양파는 수분이 생겨 곰팡이가 쉽게 생깁니다. 넷째, 오이는 적정 온도보다 낮아지면 물러지고 곰팡이가 생깁니다. 다섯째, 바나나는 껍질은 검어지고 맛 자체가 떨어집니다.